네, 이어서 3편으로 됩니다. 네, 안녕하세요. 앵그리 중앙입니다. 아까 옆에 기반했던 바로 아닙니다. 아니긴 뭐가 아닙니까? 앵너 빠르세요. 저 사람은 아주 바보이고 아주 폭력적인 아이입니다. 바로 이렇게 말이요. 저를 아주 잘 때리죠. 정수란 말이니까. 정수기니 정말 싫죠. 근데 정수기 지금 여기 완전 폭력적인 아이들이 있습니다. 네가 폭력적인 아이라고. 조용히 해, 김민지. 그러니까요. 네, 그러니까 이분들이 완전 폭력적입니다. 아니, 앵그리님이 뭐가? 앵그리님이 저는 진짜 화날 때만. 완전 1학년 때는 완전 저를 완전 폭력적이게 때리네. 완전 나쁜 사람들이 있었습니다. 그게 바로 딱 한 명입니다. 여자야. 여기 여자 헐크 세상입니다. 렉 걸렸습니다. 완전 뭐 하고 있나요? 저희 지금 상점 짓고 있습니다. 그래서 안 해줄 것 같은데 기다리죠. 구독과 좋아요, 추천, 즐겨찾기 많이 해주시기 바랍니다. 좋아요를 많이 눌러주시기 바랍니다. 제가 정말 눌렀었어요. 알려드릴까요? 되게 느리지만 한 바퀴 눌렀었어요. 네, 전 지금 어딘가에 들어갔습니다. 잠시만 내려보세요. 아이고, 진짜 앵그리는 재미없겠군요. 이게 뭔가요? 정숙님은 되게 재미없는데 앵그리는 아닙니다. 앵그리는 앵그리처럼 앵그리는 꺼지세요. 네, 꺼지세요. 당신은 아주 폭력적인 아이는 이거 아주 착한 아이만 할 수 있는 겁니다. 맞죠? 호박님. 이 개발자는 하정수와 건우라는 아이입니다. 네, 그건 다 거짓말입니다. 진짜 거짓말이라뇨. 바보들 응 거짓말, 빠져. 쟤는 민물고기란데. 네, 아니 김민진이란 앤데 제가 엄청나게 폭력적이라서 때로 만난 분들은 다 117에 신고해요. 신고해 주시기 바랍니다. 네, 아주 완전 하정수도 127에 신고해 주시기 바랍니다. 전 아주 착합니다. 저는 정숙님은 완전 정숙님 유튜브 진짜 꿀잼인데. 자, 요즘이라도 많이 추천과 우리 자리를 바꾸겠습니다. 예, 자리를 바꿔줘. 자리가 이상하군요. 자, 이쪽으로 오세요. 네, 이쪽. 아니죠. 여기요. 잠깐만요. 하정님 이리 오세요. 예. 네. 자리를 지금 바꾸는 중이라서 힘듭니다. 지금 물에 들어갈게요. 자, 바꿨습니다. 자리를 바꾼 중이라 조용히 하고 있습니다. 너희들 이렇게 있으면 안 된다. 동생들 봐라. 너 들어오니까 동생들이 봐라. 요 밖에서 잠깐만 보자. 네, 다시 나와버렸습니다. 네, 근데 이쪽이 좀 더 와파가 잘 돼서. 네. 제가 솔직히 말하면 하정수님 공부를 진짜 못합니다. 언제는 제가 도울 적도 있습니다. 네? 뭐라고요? 하정수님은 진짜 공부 못한다고요. 사실이랍니까? 아이, 저기요, 소명 밝히면 안 되죠. 아니지. 하정수님은 저 로스크입니다. 스크라고 하세요. 로스크님은 진짜 네. 공부를 못하는데 네. 포기는 하지 않습니다. 공부를 못하는데 포기는 하지 않습니다. 네, 근데 제가 엄청나게 어려울 땐 포기도 원래 남자들은 어려울 땐 포기도 할 줄 알아야 됩니다. 맞죠, 호박님? 예, 맞아요. 만약 포기를 안 하면 완전 다칠 수가 있습니다. 막 피아노에 깔려서 죽거나. 그렇진 않을 것 같은데요?
아니면 무슨 물건이 끼어 있다가 거기에 찡겨서 자, 지금 시간이 다 됐으니 다음 편에 4편에 계속 하겠습니다.